মোর গোয়েকালার দাদা মনে দেখিছ কে আমার সে হল হলি কেনবাট গলা যে নি দিসবার টাটিকে মেলা করি দিছে কেতেক নি কেতেক মোর ধন সম্পত্তি আছে আর কেনবাট গলা যে এ মা মনে মোর হল হলিকে দেখল কে গো হ্যাঁ দেখিছ হেলে কই দিও তোমার মঙ্গল হেবা মুই খোঁজি খোঁজি পুরা ছত্তিশগড় আমার মুংঝের আমার দেবক সব বাট বুললি নে নি মিলবার কেন বাট গলা যেছে ও তেজুজা তুমি জানিছ কে হ্যাঁ ইবার যাইছে হ্যাঁ বন্ধ বাটে আরে হল হলি এ হল হলি হ্যাঁ গো মা মনে আমার হল হলিকে দেখল কে দেখনু কপাটকে মেলা করি দিকর খেনবার যাইছে যে আরে হল হলি এস তোর দিনক কি মোর দিনক কেনবার গলু যে আই লোক জকসিতা বুয়ায় মেহদি ঘর के मेला करी देलु और केन बाटे थुरी ही दीछु ये मां आ यार जाइती गो चंद्री नानी घर के तो जाइतिली हां घर जाइतिली केल परा के भूली जीथिलु रे बस्ती आड़े गो बस्ती आड़े हबाट के तोर बुआ घर আছে আমার নানি ঘর আছে যে তাঙ্কর ঘর কে জিতিলি ये बाह तमर नानी घर जे बुली जीबू जे घंटा घंटा थिबू ने इबाट घर के मेला करी दिछु आरु ये मां टीवी देखि जाइथिली रे बुढ़ा ये मां टीवी देखि जिरेलु ओए केटा दउ छे नी टीवी ने के सीरियल तोरी पाई आ मोरी पाई लागी छे गो ये बुआ तोरिया पाई और मोरी पाई ओए बने लगबा ओरिया फिल्म एंती लागू छे गाइटा वो सीरियल है सीरियल है जे है रे हल हली ई आमर छत्तीसगढ़ ने हुड़का कंपटीशन होउछे अगस्त 35 तारीख दिन है होय होय हमारी गोय केला ने हेबा ने नहीं क्या गया है 35 तारीख तो हेबा फाइनल है ने जे हेती ना सानो बड़ो आर से तार बहु भी आसु छत तो घुड़का मुई खूब दिन नी बजे बार बोलनु जे प्रैक्टिस गोटे करले बने हेता सत के होय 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 जे आगे हमें देवी बंधन आनु आरंभ करू सबुथी आगे देवता के पूजा करसन केनटा कइमी आम गछे तुई जाम फलासु जाम गछे तुइया केना धरी जागमी तोते तोर हजारे नाम रेडी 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 हाँ रेडी रेडी आम गछे तुई जाम फलासु जाम गछे तुई आम केना धरी जागमी तोते तोर हजारे नाम आम गछे तुई जाम फलासु जाम गछे तुई आम केना धरी जागमी तोते तोर हजारे नाम ए भगवान होय गो भगवान ए भगवान होय गो भगवान छोटा छोटा मेहदी गोटे दियो हो भगवान पतली दुबली मेहदी गोटे दियो हो भगवान
হয় হয় ইটা তো কাম দেবা না নেই কে এগো বুড়ি বুড়া লোক के खूब नहीं नचा हरसी लागुचे আর গোটে পদরা শিকু সম্বলপুরি বাটবি শিকুরে বেড়ি নাহলে সম্বলপুরি বাটকে আমকে কাটি দেবে জানলু হ্যাঁ কে সোলো রিদম না কই মিয়া হ্যাঁ হ্যাঁ তুই বুড়ি লোক এত খুব নাচি নি পারু সোলো না মোহমাল কে চাল সকেতে আর চাহানি মারি দিনে পারুছ বাক্সি উতিয়া দিনে পার চকাবে বহুমাল কে চাল সকেতে আর চাহানি মারি দিনে পারুছ বাক্সি উতিয়া দিনে পার চকাবে বহুমাল কে চাল সকেতে আর চাহানি মারি দিনে পারুছ বাক্সি উতিয়া দিনে পার চকাবে হলদি মাখো ঘুরি ঘুরি হলদি মাখো ঘুরি ঘুরি খুশাতে তেল পাসিরি এ ভুলি নাই হুয়ে রে তবর বাসি দিয়া চকা মুখে এ ভুলি নাই হুয়ে রে এ মতে কায় মন্তর করি রসই দেল রে এ ভুলি নাই হুয়ে রে মনুষ ভিতরে মনুষ সুন্দর পরকে কলেহি রে হল হলি কাଣା গো হ্যাঁ এবে মুই থকি থকায় গলি না সই গো হ্যাঁ ওই এতকি হেলে বি চলবা যে বাসি বসা আছে কে আছে গো হ্যাঁ? তোমার লাগি বি সকুয়া ভাজি করি রখিছে শুকুয়া মোর মন কে বুঝি পারছু বলি করি রে হল হলি তুই যা ভুল কলে বি মুই ছাড়ি দেছি হ্যাঁ? তুই সে দিন আমার গোয়কেলার সে গণেশ পূজার সমিতির যে নেই কর্তা অছন তাকে লাইন নেই মারুথি তুমি নেলা কথা নি কহ গো যে হেটা মুই মাপ কলি কিনি তোকে যা যা মোর লাগি বাসি মুঠে কান আনুছে গো হয় মুই খানা পিনা করছি তাহা কখনো হলকে দেলিগা খারাপ নি ভাবুনে হ্যাঁ হ্যাঁ রে হল হলি হ্যাঁ পেট পুরলাকে হেটা অটোমেটিক বাহারি গলা যে বাসনা বসনি দেলা তাকি কেটাকে কুচি করে ইচ্ছা যে গোয়েন পিটি আনুছে আর বাসনা দেলা কি নেই বচ অবস্থা বুড়া এ হল হলি ইটা বাসনা नहीं दिए ई जेन गैस बाहरला जे नहीं के इटा मार्केट ना बिक्री है सी जेते लोग मारा जेन से सनी करसन के फॉग हेटा फॉग बंसी सेंट मोर लेग नु गोटा तैयारी है जान लू होय होय সম্বলপুরি কেনটা হো মুই পাশরি গলি না হা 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 রজা ঘরে কাম করি মোর দিন যাউছে
ভুকে সুসে গোড় হাত মোর থরি উঠুছে রজা ঘরে কাম করি মোর দিন যাউছে ভুকে সুসে গোড় হাত মোর থরি যাউছে খরা খরা নদী হেলা গরমি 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 বাসিয়া ঝাড়মি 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 খটপাতে কলে কলে শুনি বাসিয়া ঝাড়মি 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 খটপাতে কলে কলে শুনি হরে হলহলি তোর সুভদ্রা যোজনা পড়লা নাকি নি রে এ মা এটা পড়লা না গো পড়লা না হয়ে আন্টো টঙ্কা 200 ভলিয়াতে মুই যাসি আর ভাত ভাটি না পাউস দুইটা মারি করে আসি এটা তো গো সম্বলপুরি শাড়ি কিনবি বলি করে রখিছে 3000 টাকা जेन बाटे भी देखो जे जार में हेजी के भी देखो देखे साड़ी यार से सेनो पाउडर ने का खर्चा करमु बोलू छत ने टंगा 200 देरे तोर सरी जाऊ छे না তো গো हाँ 3000 টাকা সম্বলপুরি শাড়ি কিনবি আর 1000 এক লিপস্টিক আর 1000 গোটে জানিছ हाँ हाँ केटा घिनबू हाई हिल घिनबू ताके है बाबू हेबा ओसो खेबी गो ये तू हेंती नहीं करना रे बेड़ी दे टंगा 200 दे मुई जैसी भाटी नु पी पिया करे मी पी करेले मुई बढ़िया बढ़िया रोमांटिक गीत तो मन पासी जानसी दिने तो गो 500 টাকা ওটে নেলো আর মদ পি দেলো আর এবে যেন পয়সা মাঙ্গুছ যে যেতে কমাউছ তো রাজা ঘরতি এটা সব তোমার কিরা হেলা পেটে কুচি হউছ ভেণি বিচলিয়া के लगे के मुई मत पी कर मुती हेली नानी 1 किलो कर सानी अपमान करू छु जे छाड़ छाड़ टंगा 200 दे मुई जासी আর पी करे मी तार पछे तोर संग কথা বার্তা है बेकार কথা नहीं कह गो लोग मत पी कर किडनी खराब होउछे केन गाड़ी में एक्सीडेंट होउछ सेटा नहीं जानबार के हैसन हेटा हे मना जेन खोप पी देलाटा मन हैसन मुई तो रचक पिमी केन बात तमे पुन तो गो बुढ़ा लोग गोटे पाउच मारी देले टिंग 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 हेबो होय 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 ए हमें मधुआ लोक नी कहना रे बाजू चल जू तू यार अपमान करबू चल पलो होय गो तमके पुन टाइम जोउछे रोजा घर के जीव रोजा घर के जीवार अच्छे चल जौने हां ठीक আছে গো ए मोर घुड़का के आर तोर बासी के धर चल हां ठीक है गो चल ना नो लाजे नहीं होना देखू छ